ఎందుకంటే ఆడవాళ్ళ జీవితంలో వంట కంటే పెద్ద పెంటింగ్ కొట్లేదు ఇక్కడ. ఇది పొద్దున్న 3 గంటలు, సాయంత్రం 3 గంటలు పెద్ద పని. ఇంతకంటే ఆఫీస్ ఉద్యోగమే నయం. ఆఫీస్ ఉద్యోగానికి ఒక పద్ధతి ఉంటుంది. 9కో 10కో 9ంటికి వెడతారు, 5కో 6కో వస్తారు. ఈ వంట ఎప్పటికీ తెమలలేదు. ఇంటూ మగాడు మధ్యాహ్నం 1 గంటకైనా భోజనం చేసి పడుకుంటాడు, ఆడాడు పడుకోలేరు. నా వంటిల్లంతా సర్దుకోవాలి. అప్పుడు వస్తుంది ఈ పని మనిషి. నువ్వు ఎందుకు రాలేదంటే బానాడు మానేస్తుంది. అందుకని దాన్ని అంతా అనుకుంటూ అవన్నీ చేయాలి. అయ్యేసరికి ఈయన లేచి టీ పెట్టావా అంటే ఈ సొమ్మేం పోయింది. లేకపోతే ఈ మధ్య ఆడాళ్ళు మాట వింటలేదు అంటాడు. ఇక్కడ ఏదో చెప్తాడు. ఇలా పడి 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 ఈ వంట అంత పెంటింగ్ కోట్ లేదండి అసలు. అది అయ్యే పని కాదు. ఇది ఎంతకి తెమలదు. పైగా ఏదైనా మిగిలిపోయిందంటే బాధ. మిగిలిపోయింది బయట పారేయడం ఇష్టం లేక లోపల పారేస్తారు, లావెక్కిపోతారు. ఇదో గొడవ. చేశారు కదా కష్టపడి, ఏం బయట ఏం పారేస్తారు, లోపల పారేస్తారు, లావెక్కిపోతారు. స్థూలకాయం.